Today I am going to introduce your new English textbook to you. This is your textbook name Blossoms 7. Your textbook name is Blossoms 7. So in this year you have two semesters, semester 1 and semester 2. What is in semester 1? See the contents here. In semester 1 you have 4 units. First one is My Painted House, My Friendly Chicken and Me. Second one is The Turning Point. Third one is A Journey Through the Hills and Valleys. Fourth one is The Brave Little Bowman. These are the 4 lessons in semester 1. So what do we learn with these units? Em nechukuntamo ee lesson enchante, every unit has 5 types. What are they? Listening and 5 parts. Every unit has 5 parts. First one is listening and speaking. Next, second one is reading comprehension. Next, grammatical awareness, vocabulary and creative writing. In the second unit also same. The second unit also 5 parts. Third unit also 5 parts. Fourth unit also 5 parts. So what do we learn with these units? Em nechukuntam ante, we learn certain values and attitudes, namely compassion, friendship, caring for elders, forgiveness, patriotism, saving environment and humor. Ivanni manamu ee lessons dwara nechukuntam. Compassion means prema aapyayatalu. Friendship, caring for elders, elders meeda manam chupinche గౌరవ మర్యాదలు. ఫర్గ్యూనెస్, క్షమాపణ. పేట్రియాటిజం, దేశభక్తి. అండ్ సేవింగ్ ఎన్విరాన్మెంట్, మన యొక్క ఎన్విరాన్మెంట్ని ఏ విధంగా పరిరక్షించుకోవాలి, మరియు హాస్యాస్పదమైన జోక్స్, ఇవన్నీ మనకి ఈ లెసన్ ద్వారా మనం నేర్చుకోబోతున్నాం. సో each unit is designed to create interest among students and make them involved in various learning activities to improve their language skill. Prati unit ela design cheyabadindante vaalla yokka students yokka interest penche vidhanga, vallani involve chese vidhanga prati unit design cheyabadindi. Deenlo first ఫేస్ షీట్ ఉంటుంది. ప్రీడింగ్ అని ఎవ్రీ యూనిట్కి ముందు ఫేస్ షీట్ ఉంటుంది. నెక్స్ట్ రీడింగ్ పార్ట్, తర్వాత వొకాబులరీ, గ్రామర్, రైటింగ్, నెక్స్ట్ టాకింగ్ టైమ్, ప్రాజెక్ట్ వర్క్, లిజనింగ్, ఎక్స్టెన్సివ్ రీడింగ్, స్టడీ స్కిల్స్, ఫన్ టైమ్, పోయమ్. ఇవన్నీ మనకి ఎవ్రీ లెసన్లో మనకి కనపడుతూ ఉంటుంది. సో what is our first lesson? Let us move into our lesson. First lesson name is My Painted House, My Friendly Chicken and Me. What is our lesson name? My Painted House, My Friendly Chicken and Me. నా యొక్క పెయింటెడ్ హౌస్, నా యొక్క ఫ్రెండ్లీ చికెన్ మరియు నేను అనేది లెసన్ పేరు. సో వాట్ డూ వి సీ ఇన్ ద ప్రీ రీడింగ్? See this picture. This is the face sheet. ముందు పక్క ప్రతి ఒక్క లెసన్కి ఇట్లా ఫేస్ షీట్ ఇచ్చి ఉంటారు. సో దిస్ ఫేస్ షీట్ ఈజ్ రిలేటెడ్ టు అవర్ లెసన్. సి అబ్జర్వ్ దిస్ ఫేస్ షీట్. ఇక్కడ ఏమేమి మీరు చూస్తున్నారు 1 మినిట్ అబ్జర్వ్ చేయండి. ఇక్కడ కౌ, ఆక్స్, బఫెల్లో, పిగ్, ర్యాబిట్, గోట్, డాగ్, క్యాట్, షీప్, హెన్, దిజ్ ఆర్ ద యానిమల్స్ ఆర్ హియర్. ఇవన్నీ యానిమల్స్ ఉన్నాయి. అండ్
some boys and girls also here. కొంతమంది అబ్బాయిలు అమ్మాయిలు కూడా డిఫరెంట్ డిఫరెంట్ యాక్షన్స్ ఆర్ డూయింగ్ హియర్. వన్ బాయ్ ఈజ్ ఫీడింగ్ ద గోట్ అండ్ వన్ బాయ్ అండ్ గర్ల్ కలెక్టింగ్ ఎగ్స్ అండ్ వన్ గర్ల్ ఈజ్ ఫీడింగ్ ద క్యాట్ అండ్ వన్ గర్ల్ ఈజ్ ఫెచింగ్ వాటర్ ఫ్రమ్ ద వెల్. వన్ బాయ్ అండ్ గర్ల్ టేకింగ్ మిల్క్ ఫ్రమ్ ద buffalo. So see this picture and observe 1 minute. So many painted houses and trees also here. So this is look like village. Idi manaki ela kanapadutundante village laga kanapadutundi. The climate is look like village climate. So what are the questions given here? See, where are the children? Ekkada unnaru children? The children are in the street of a village. Is it a village or a town? Why? Idi village or town a ela cheptunnam ante, yes, it is a village because we are looking so many animals and trees in this picture. What are the boys looking at? Boys are take care of their animals. Are the children friendly with the animals? Discuss. Children friendly ga unnaro what animals thante? Yes, the children are friendly with the animals. What are the children doing? The children are doing so many activities here. Emem chestunnaru? Oka abbayi goat ki తినిపిస్తూ ఉన్నాడు. ఇద్దరు హెన్న యొక్క ఎగ్స్ని కలెక్ట్ చేస్తూ ఉన్నారు. ఒక అమ్మాయి క్యాట్కి ఫీడింగ్ చేస్తూ ఉంది. ఇద్దరు పాలు పిండుతూ ఉన్నారు. ఒక అమ్మాయి వాటర్ చేస్తూ ఉంది. ఈ విధంగా చిల్డ్రన్ డిఫరెంట్ డిఫరెంట్ యాక్టివిటీస్ని చేస్తూ ఉన్నారు. నౌ లెట్ అస్ రీడ్ అబౌట్ యాన్ 8-year-old గర్ల్ who lives in a painted village in South Africa with her mother, her aunts, her mature younger brother and her best friends, friend a chicken. ఇప్పుడు మనము ఒక 8 ఏళ్ల అమ్మాయి గురించి మనము తెలుసుకోబోతున్నాము. ఆమె తన యొక్క తల్లితో పాటు ఒక విలేజ్లో, సౌత్ ఆఫ్రికాలోని ఒక విలేజ్లో వాళ్ళ యొక్క అమ్మతోటి, ఆంట్స్ తోటి, ఆంట్స్ మీన్స్ పిన్నమ్మలు అత్తయ్యలతోటి అండ్ ఒక మిచ్యువస్ యంగర్ బ్రదర్తో పాటు అండ్ హర్ బెస్ట్ ఫ్రెండ్ ఏ చికెన్తో పాటు ఆమె నివసిస్తూ ఉంది. సో లెట్ అస్ మూవ్ ఇన్ టు అవర్ లెసన్. మై పెయింటెడ్ హౌస్, మై ఫ్రెండ్లీ చికెన్ అండ్ మీ. సీ ద పిక్చర్ హియర్. దిస్ గర్ల్ నేమ్ ఈజ్ తాండి. షీ వాజ్ 8 ఇయర్స్ ఓల్డ్. She was introducing herself here in this lesson and she want to be friend with us. Ima manatoti friendship cheyalanukuntundi. So she introduces herself. Chudandi e vidhanga introduce chestundo am anedi manamu ee lesson lo nechukobothunnam. Hello stranger friend. ఎలా సంబంధిస్తుందో చూడండి. అమ్మాయి తెలియని వాళ్ళని స్ట్రేంజర్స్ అని అంటారు. సో హలో స్ట్రేంజర్ ఫ్రెండ్, ఐఆమ్ తాండి, యాన్ ఎండెబుల్ గర్ల్ ఇన్ సౌత్ ఆఫ్రికా. అమ్మాయి తన్ని తాను ఇంట్రడ్యూస్ చేసుకుంటుంది. ఎట్లా చేసుకుంటుంది? ఐఆమ్ తాండి, నా పేరు తాండి, నేను ఎండెబుల్ గర్ల్ ఇన్ సౌత్ ఆఫ్రికా, సౌత్ ఆఫ్రికాలోని ఎండెబుల్ జాతికి చెందిన అమ్మాయిని. I am 8 years old. నాకు 8 సంవత్సరాలు. అండ్ మై బెస్ట్ ఫ్రెండ్ ఈజ్ ఏ చికెన్. నా బెస్ట్ ఫ్రెండ్ కోడి అని చెప్పి చెప్తుంది. మనం కూడా మన గురించి మనం ఇంట్రడ్యూస్ చేసుకునేటప్పుడు ఈ విధంగానే ఇంట్రడ్యూస్ చేసుకోవాలి. యు మే లాఫ్ ఎట్ దాట్. మనము అమ్మాయి యొక్క ఫ్రెండ్ చికెన్ అన్నప్పుడు మనము అమ్మాయిని చూసి నవ్వుతాం, నీ ఫ్రెండ్ చికెనా అని. బట్ వెన్ టెల్ మై ఎందుకు అమ్మాయి చికెన్ని ఫ్రెండ్గా చేసుకుందో,
ఇక్కడ కొన్ని సీక్రెట్స్ చెప్తుంది. వెన్ ఐ టెల్ మై ఫ్రెండ్ సీక్రెట్స్ షీ కెన్ టాక్ ఆల్ షీ వాంట్స్ బట్ నో వన్ కెన్ అండర్స్టాండ్ హర్ ఎక్సెప్ట్ అనదర్ చికెన్ ఆఫ్ కోర్స్. నేను దాని గురించి కొన్ని సీక్రెట్స్ చెప్తాను. అది అన్నీ మాట్లాడుతుంది కానీ నో వన్ కెన్ అండర్స్టాండ్ హర్, కానీ ఎవరు దాన్ని అర్థం చేసుకోలేరు ఎక్సెప్ట్ అనదర్ చికెన్ ఆఫ్ కోర్స్. వేరే చికెన్ మాత్రమే దాని యొక్క భాషను అర్థం చేసుకోగలవు, దానికి అన్నీ తెలుసు, అన్నీ మాట్లాడుతుంది అని చెప్పి దాని యొక్క సీక్రెట్స్ని ఇక్కడ రివీల్ చేస్తూ ఉంది. వాట్ ఈజ్ ఇన్ ద సెకండ్ పారాగ్రాఫ్? మై చికెన్ లిజన్స్ టు మై స్టోరీస్, షీ హ్యాజ్ అదర్ యూజెస్ టు. ఇఫ్ యూ ప్లే విత్ హర్ అండ్ టేక్ హర్ మైండ్ ఆఫ్ వాట్స్ గోయింగ్ ఆన్, యూ కెన్ క్విక్లీ, వెరీ క్విక్లీ స్నాచ్ ఏ ఫెదర్ ఆర్ టు వెన్ షీ ఈజ్ డిస్ట్రాక్టెడ్. షీ డజంట్ నోటీస్ అండ్ ద ఫెదర్స్ విల్ కమ్ ఇన్ హ్యాండీ లేటర్ ఆఫ్ కోర్స్. చూడండి, ఇక్కడ తన చికెన్ నుంచి ఏ విధంగా ఫెదర్స్ మనం ఈజీగా తీసుకొని ఎలా తీసుకోవచ్చో ఈ అమ్మాయి ఇక్కడ మనకి ఎక్స్ప్లెయిన్ చేస్తుంది. మై చికెన్ లిజన్స్ టు మై స్టోరీస్, నా చికెన్ నా యొక్క స్టోరీస్ మొత్తం, నేను చెప్పే కథలను మొత్తం వింటూ ఉంటుంది. షీ హ్యాస్ అదర్ యూజెస్ టు, దానివల్ల మనకు వేరే యూజెస్ కూడా ఉన్నాయి. ఇఫ్ యూ ప్లే విత్ హర్, నువ్వు దాంతో ఆడుకున్నట్లయితే, అండ్ టేక్ ఆఫ్ అవర్ మైండ్ ఆఫ్ వాట్స్ గోయింగ్ ఆన్, యూ కెన్ క్విక్లీ, వెరీ క్విక్లీ స్నాచ్ ఏ ఫెదర్, స్నాచ్ మీన్స్ తీసుకోవచ్చు అని చెప్పి ఇక్కడ చెప్తుంది. ఏ ఫెదర్ ఆర్ టు వెన్ ఇట్ ఈజ్ షీఈస్ డిస్ట్రాక్టెడ్, దాన్ని ఆడుతూ ఆడుతూ దాన్ని పట్టుకున్నప్పుడు అది దాని యొక్క దృష్టి మళ్ళించి దాన్ని డిస్ట్రాక్ట్ చేసి మనము ఈకలు తీసుకోవచ్చు దాని నుంచి అని చెప్పి అమ్మాయి చెప్తుందన్నమాట. షీ డజంట్ నోటీస్, అది నోటీస్ చేయలేదు. మనము ఆడుతూ ఆడుతూ చికెన్ తన లోకంలో అది మునిగిపోతుంది, అలాంటప్పుడు మనం పట్టుకొని దాని నుంచి ఈకలు తీసుకోవచ్చు. షీ డజంట్ నోటీస్ అండ్ ద ఫెదర్స్ విల్ కమ్ ఇన్ హ్యాండీ లేటర్ ఆఫ్ కోర్స్. ఈ విధంగా మన చేతికి దాన్ని పట్టుకున్నప్పుడు ఒకటో రెండో ఈకలు మన చేతికి వచ్చేస్తాయి, ఈ విధంగా దాన్ని డిస్ట్రాక్ట్ చేసి మనము ఈకలు తీసుకోవచ్చు అని చెప్తుంది. ఆ ఫెదర్స్ యొక్క యూజ్ ఏంటి అనేది నెక్స్ట్ మనము తెలుసుకుంటాము. ఆ చికెన్ తన యొక్క స్టోరీస్ ఉంటుంది, ప్లస్ తన ఇది స్టోరీస్ వింటమే కాదు, తన ఇంటికి అవసరమైన పెయింట్ వేయడానికి అవసరమైన ఫెదర్స్ని కూడా ఇస్తుంది. కాబట్టి తన యొక్క కోడి యొక్క యూజెస్ ఇక్కడ చెప్తుంది. నెక్స్ట్ తన యొక్క నెక్స్ట్ పారాగ్రాఫ్లో ఆమెకి ఏమేమి హోప్స్ ఉన్నాయనేది ఇక్కడ చెప్తుంది. తాండి హ్యాజ్ టూ హోప్స్, ఐ హ్యావ్ టూ హోప్స్. వన్ ఈజ్ మై నేమ్ తాండి, విచ్ మీన్స్ హోప్ ఇన్ మై లాంగ్వేజ్. చూడండి, ఐ హ్యావ్ టూ హోప్స్, ఈ అమ్మాయికి రెండు ఆశలు ఉన్నాయి. హోప్స్ మీన్స్ ఆశలు. వన్ ఈజ్ మై నేమ్ తాండి, విచ్ మీన్స్ హోప్ ఇన్ మై లాంగ్వేజ్. ఈ అమ్మాయికి తాండి అనే పేరుకి మీనింగ్ ఏంటంటే హోప్ అని అంట వాళ్ళ యొక్క లాంగ్వేజ్లో. ఆల్ చిల్డ్రన్ ఆర్ ఏ హోప్ ఫర్ దేర్ ఫ్యామిలీస్ అండ్ మెనీ ఎనేబుల్ గర్ల్స్ ఆర్ నేమ్డ్ హోప్. ఇక్కడ తల్లిదండ్రుల యొక్క ఆశ ఎవరంటే పిల్లలే. వాళ్ళని చాలా మంచిగా పెంచాలనుకుంటారు. సో హియర్ తాండి ఈజ్ సేయింగ్ ఆల్ చిల్డ్రన్ ఆర్ ఏ హోప్ ఫర్ దేర్ ఫ్యామిలీస్, ప్రతి ఒక్క చిల్డ్రను వాళ్ళ పేరెంట్స్ యొక్క ఆశ. కాబట్టి ఎనేడబుల్ గర్ల్స్ ఆర్ నేమ్డ్ హోప్, చాలామందికి ఏమని పేరు ఉంటుందంట, అక్కడ హోప్ అనే పేరు ఉంటుంది, ఆశ అనే పేరు ఉంటుందంట. ఇఫ్ యూ లైక్ యూ కెన్ కాల్ యువర్ సెల్ఫ్ హోప్ టు, కావాలంటే నీ పేరు కూడా హోప్ అని పెట్టుకోవచ్చు. ఇన్ సీక్రెట్ ఆఫ్ కోర్స్, ఎస్పెషల్లీ ఫర్ ఏ బాయ్ ఆఫ్ కోర్స్. నువ్వు బాయ్ అయినప్పటికీ నువ్వు ఈ హోప్ అనే నేమ్ పెట్టుకోవచ్చు అని చెప్పి ఈ అమ్మాయి చెప్తుంది. ద అదర్ హోప్, వన్ హోప్ ఈజ్ హర్ నేమ్. తాండి మీన్స్ హియర్ హోప్. అనదర్ హోప్ ఈజ్ వాట్ షీ వాజ్ సేయింగ్ హియర్. ద అదర్ హోప్ ఐ హ్యావ్ ఈజ్ దట్ అట్ ద ఎండ్ ఆఫ్ దిస్ బుక్ ఐ కెన్ సే గుడ్ బై ఫ్రెండ్, నాట్ గుడ్ బై స్ట్రేంజర్ ఫ్రెండ్.
ఇంకో హోప్ ఏంటంట ఈ అమ్మాయికి, ఈ బుక్ అయిపోయేసరికే ఆ అమ్మాయి ఏమని చెప్తుందంట మనకి, గుడ్ బాయ్ ఫ్రెండ్ అని చెప్పాలి అని చెప్పి ఆమె యొక్క ఆశ అంట. నాట్ గుడ్ బాయ్ స్ట్రేంజర్ ఫ్రెండ్, తన గురించి తాను ఇంట్రడ్యూస్ చేసుకున్న తర్వాత ఆ అమ్మాయిని మనకి స్ట్రేంజ్గా కనపడము. అలాంటప్పుడు అమ్మాయి ఏమని చెప్పాలని అనుకుంటుందంట, గుడ్ బాయ్ ఫ్రెండ్ అని చెప్పాలి అని చెప్పి అనుకుంటుంది. సో తన గురించి తాను ఏ విధంగా ఇంట్రడ్యూస్ చేసుకుంటుందో చూడండి. ఫస్ట్ ప్యారాగ్రాఫ్లో ఆ అమ్మాయి ఏంటి అనేది ఇక్కడ చెప్పింది. సెకండ్ ప్యారాగ్రాఫ్లో తన యొక్క చికెన్ నుంచి ఏ విధంగా ఫెదర్స్ తీసుకోవాలో చెప్పింది. తర్వాత థర్డ్ ప్యారాగ్రాఫ్లో ఆమెకుండే హోప్స్, వన్ ఈజ్ హర్ నేమ్ అండ్ అనదర్ ఈజ్ షీ వాంటెడ్ గుడ్ బాయ్ ఫ్రెండ్, షీ వాంటెడ్ టు సే గుడ్ బాయ్ ఫ్రెండ్, నాట్ గుడ్ బాయ్ స్ట్రేంజర్ ఫ్రెండ్. ఈ విధంగా అమ్మాయి తన యొక్క హోప్స్ని వ్యక్తపరుస్తుంది. ఓకే, నెక్స్ట్ గో టు నెక్స్ట్ ప్యాసేజ్. ఐ డోంట్ నో వై బట్ ఎనేబుల్డ్ పీపుల్ డు నాట్ కాల్ ఎనీథింగ్ బ్యూటిఫుల్. ఈ అమ్మాయికి ఎనేబుల్డ్ పీపుల్ ఏదైనా సరే అందమైన వాటిని కూడా అందంగా ఉన్నాయని ఒప్పుకోరు అని చెప్పి ఈ అమ్మాయి చెప్తూ ఉంటుంది. చాలామంది ఎనేబుల్డ్ పీపుల్, ఇక్కడ ఎండిబుల్ పీపుల్ కాల్ ఎనీథింగ్ బ్యూటిఫుల్, ఇది చాలా అందంగా ఉందని చెప్పరంట. ఎందుకు అనేది మాకు అర్థం కాదు. ఈవెన్ దట్ ద బెస్ట్ థింగ్ ఈజ్ డిస్క్రైబ్డ్ యాజ్ గుడ్, ఎంతటి మంచి విషయాన్నైనా ఇది బ్యూటిఫుల్ అని చెప్పేసి వాళ్ళు చెప్పరంట. ఎందుకనేది అమ్మాయికి తెలియదు. ఆల్ ఎండబుల్ ఉమెన్ పెయింట్ దేర్ హౌసెస్ అండ్ ఐ వాంట్ యూ టు నో స్ట్రేంజర్ ఫ్రెండ్, నో వన్స్ హౌస్ ఈజ్ యాజ్ గుడ్ యాజ్ మై మదర్స్. చూడండి ఇక్కడ ఆల్ ఎండబుల్ ఉమెన్ పెయింట్ దేర్ హౌసెస్, ఇక్కడ ప్రతి ఒక్కళ్ళ హౌసెస్కి ఏం చేయబడి ఉంటుంది, పెయింట్ వేయబడి ఉంటుంది. అవన్నీ ఎండబుల్ ఉమెన్ పెయింట్ చేస్తూ ఉంటారంట ప్రతి ఒక్కళ్ళ హౌసెస్ని, ఎవరి హౌస్ని వాళ్ళు ఉమెన్స్ ప్రత్యేకంగా పెయింట్ చేసుకుంటారంట. కానీ అండ్ ఐ వాంట్ టు నో స్ట్రేంజర్ ఫ్రెండ్, నో వన్స్ హౌస్ ఈజ్ యాజ్ గుడ్ యాజ్ మై మదర్స్. కానీ మిగతా హౌసెస్తో పోల్చినట్లయితే మా హౌస్, అమ్మ పెయింట్ చేసిన హౌస్ చాలా బాగుంటుంది. ఇంత బాగున్నప్పటికీ వాళ్ళు బ్యూటిఫుల్ అని చెప్పరంట. షీ హ్యాజ్ స్టార్టెడ్ టు టీచ్ మీ టు పెయింట్ గుడ్, వెరీ గుడ్ డిజైన్స్. షీ మీన్స్ తాండీస్ మదర్. ఆమె తన యొక్క కూతురికి ఏమేమి నేర్పిస్తుంది ఇక్కడ, పెయింట్ చేయటం, చాలా బాగా పెయింట్ చేయటం అండ్ మంచి మంచి డిజైన్స్ ఇవన్నీ వాళ్ళమ్మ నేర్పిస్తూ ఉంటుందన్నమాట. చూడండి ఇక్కడ ఎంత చక్కగా తను వాళ్ళమ్మ దగ్గర నుంచి నేర్చుకుంటుంది అనేది ఈ ప్యారాగ్రాఫ్లో. ఏమేమి నేర్చుకుంటుంది వాళ్ళమ్మ దగ్గర నుంచి అంటే పెయింట్ చేయటం ప్లస్ డిజైన్స్, డిఫరెంట్ డిఫరెంట్ డిజైన్స్ వేయడం ఈ అమ్మాయి నేర్చుకుంటూ ఉంటుందంట. నెక్స్ట్ పార్ట్, వాట్ హ్యాపెన్స్, సీ హియర్. వెన్ ఐ ఆమ్ టాలర్ ఐ షెల్ హ్యావ్ ఏ హౌస్ సో గుడ్ పీపుల్, సో గుడ్ పీపుల్ విల్ స్టాప్ ఇన్ ఫ్రంట్ ఆఫ్ మై వాల్స్ అండ్ స్మైల్ అండ్ ఈవెన్ లాఫ్ అవుట్ అలౌడ్. సీ హియర్, వెన్ ఐ ఆమ్ టాలర్, నేను పెద్ద అయినప్పుడు ఐ షెల్ హ్యావ్ ఏ హౌస్ సో గుడ్, నేను కూడా ఒక మంచి ఇల్లుని ఇక్కడ కట్టుకుంటాను. సో పీపుల్ విల్ స్టాప్ ఇన్ ఫ్రంట్ ఆఫ్ మై వాల్స్, పీపుల్ మా ఇంటి ముందు నిలబడి అండ్ స్మైల్ అండ్ ఈవెన్ లాఫ్ అవుట్ లౌడ్, మా ఇంటి ముందు నిలబడి అంత అందంగా ఉంది అని చెప్పి హార్ట్ఫుల్గా నవ్వుకుంటారు. అలాంటి ఇల్లుని నేను పెయింట్ చేసుకుంటాను అని చెప్పి చెప్తుంది. సో నెక్స్ట్ ప్యాసేజ్, వాట్ హ్యాపెన్, యు హ్యావ్ టు హ్యావ్ స్ట్రాంగ్ ఐస్ టు పెయింట్ వెల్. మనం పెయింట్ చేయాలంటే ఇక్కడ ఏమేమి ఉండాలి అనేది ఈ ప్యారాగ్రాఫ్లో అమ్మాయి చెప్తుంది. యూ హ్యావ్ టు హ్యావ్ ఏ స్ట్రాంగ్ ఐస్ టు పెయింట్ వెల్, బాగా పెయింట్ చేయాలంటే మనకేముండాలంట, స్ట్రాంగ్ ఐస్ అండ్ యువర్ హ్యాండ్ మస్ట్ నాట్ షేక్ లైక్ ఏ లీఫ్ ఆన్ ఏ ట్రీ. నీ హ్యాండ్ ఎలా ఉండకూడదు, లీఫ్ కనుక చెట్టు మీద ఎలా షేక్ అవుతూ ఉంటుందో అలా షేక్ అయితే నువ్వు పెయింట్స్ సరిగా చేయలేవు. నీ ఐస్ వీక్గా ఉన్నా కూడా నువ్వు పెయింట్ బాగా వేయలేవు. కాబట్టి
మనము పెయింట్ బాగా వేయాలంటే మనకి ఏమేమి ఉండాలంట, స్ట్రాంగ్ ఐస్ అండ్ నాట్ షేకింగ్ హ్యాండ్, కదిలే ఊరికే కదిలే చెయ్యి కానీ లేకపోతే స్ట్రాంగ్ ఐస్ కానీ మనకి లేకపోతే వీ కుడ్ నాట్ పెయింట్ వెల్, మనము బాగా వేయలేము పెయింట్ అని చెప్పి చెప్తుంది. ఫర్ యూ యూ మస్ట్ ఫిల్ ఏ చికెన్స్ ఫెదర్ విత్ పెయింట్ అండ్ డ్రా ఏ లైన్ యాజ్ స్ట్రేట్ ఏజ్ స్పేర్. ఫస్ట్ మనము డ్రాయింగ్ వేసే ముందు అంటే ఫెదర్ని, ఈ కోడి యొక్క ఫెదర్ని పెయింట్లో ముంచే ముందు మనం ఇవన్నీ ఆలోచించుకోవాలి. మన యొక్క చేతిని స్టడీగా పెట్టుకోవాలి, మన ఐస్ని కూడా దాని మీద ధ్యాస పెట్టాలి. అండ్ డ్రా ఏ లైన్ యాజ్ స్ట్రైట్ యాజ్ ఏ స్పేర్, మనం ఎలా డ్రా చేయాలంటే స్ట్రైట్ లైన్స్ గీయడానికి వీలుగా మనము మన యొక్క హ్యాండ్ని కానీ ఐస్ని కానీ పెట్టుకోవాలని చెప్పి అమ్మాయి చెప్తుంది. సో దిస్ ఈజ్ అవర్ వన్ పార్ట్ ఆఫ్ ద లెసన్. సో ఐ విల్ ఆస్క్ సమ్ క్వశ్చన్స్ టు యూ. సీ ఫస్ట్ లైన్, హూ ఈజ్ తాండి? తాండి ఈజ్ ఎండేబుల్ గర్ల్ ఇన్ సౌత్ ఆఫ్రికా. హౌ మెనీ ఇయర్స్ షీ వాజ్? షీ వాజ్ 8 ఇయర్స్ ఓల్డ్. హూ వాజ్ హర్ బెస్ట్ ఫ్రెండ్? హర్ బెస్ట్ ఫ్రెండ్ వాజ్ ఏ చికెన్. ఇన్ సెకండ్ పారాగ్రాఫ్, హూ లిజన్స్ టు హర్ స్టోరీస్? హర్ చికెన్ లిజన్స్ టు హర్ స్టోరీస్. హౌ టు స్నాచ్ ఏ ఫెదర్ ఆర్ టూ ఫ్రమ్ ద చికెన్, ఎలా మనము చికెన్ నుంచి ఒక ఫెదర్ కానీ టూ కానీ ఎలా తీసుకోవాలి అని అంటే, ఇఫ్ వీ ప్లే విత్ హర్ అండ్ టేక్ హర్ మైండ్ ఆఫ్ వాట్స్ గోయింగ్ ఆన్, యూ కుడ్ క్విక్లీ, వెరీ క్విక్లీ స్నాచ్ ఏ ఫెదర్ ఆర్ టూ వెన్ షీ ఈజ్ డిస్ట్రాక్టెడ్. ఈ విధంగా మనము ఫెదర్స్ని తీసుకొనవచ్చు. సో హౌ మెనీ హోప్స్ తాండి హ్యాస్? షీ హ్యాజ్ 2 హోప్స్. వాట్ ఆర్ దే? వన్ ఈజ్ హర్ నేమ్ తాండి అండ్ అదర్ వన్ ఈజ్ షీ హ్యాజ్ ద అదర్ హోప్ ఈజ్ దట్ ఎట్ ద ఎండ్ ఆఫ్ దిస్ బుక్ షీ కుడ్ సే గుడ్ బై ఫ్రెండ్, నాట్ గుడ్ బై స్ట్రేంజర్. నెక్స్ట్, హౌ ఆర్ ఎండేబుల్ పీపుల్? ఎండేబుల్ పీపుల్ డు నాట్ కాల్ ఎనీథింగ్ బ్యూటిఫుల్. సో హూస్ హౌస్ వాజ్ గుడ్ ఇన్ సౌత్ ఆఫ్రికా? ఎండేబుల్ మదర్స్ హౌస్ వాజ్ గుడ్ ఇన్ సౌత్ ఆఫ్రికా. వాట్ డు టీచ్ హర్ మదర్ టు తాండి? హర్ మదర్ హ్యాస్ స్టార్టెడ్ టు టీచ్ హర్ టు పెయింట్ గుడ్, వెరీ గుడ్ డిజైన్స్. వెన్ తాండి వాజ్ టాలర్ వాట్ షల్ షీ హ్యావ్? వెన్ తాండి వాజ్ టాలర్ షీ షల్ హ్యావ్ ఏ హౌస్. How was a house? That house was very good. People will stop in front of her walls and smile, even laugh and loud. Next question. How are our eyes when we draw pictures? మన యొక్క ఐస్ ఎలా ఉండాలి మనం పిక్చర్స్ డ్రా చేసేటప్పుడు అంటే, అవర్ ఐస్ హ్యావ్ టు స్ట్రాంగ్ అండ్ నాట్ షేకింగ్ హ్యాండ్ బిఫోర్ వీ డ్రా ద పిక్చర్.
we have not shaking hand and strong eyes. This is our lesson, one part of our lesson. See this vocabulary. What is in the vocabulary? Endable. Endable means noun. A tribe from Zimbabwe and northeastern South Africa, and they speak the Bantu language, one of the official languages of South Africa. Chudandi endable ante ento icharu. Zimbabwe loni lekapothe northeastern South Africa lo oka tribe, oka jati, edi endable anedi. South Africa loni oka jati peru. వాళ్ళు ఏ లాంగ్వేజ్ మాట్లాడతారంట? బంటూ లాంగ్వేజ్ మాట్లాడతారంట. వన్ ఆఫ్ ద అఫీషియల్ లాంగ్వేజ్ ఆఫ్ సౌత్ ఆఫ్రికా. సౌత్ ఆఫ్రికాలోని అఫీషియల్ లాంగ్వేజెస్లో బంటూ లాంగ్వేజ్ అనేది కూడా ఒకటి. కాబట్టి ఎండేబుల్ పీపుల్ ఎవరు అంటే జింబాబ్వేలోని ఒక ట్రైబ్. నెక్స్ట్ హియర్ అబౌట్ ద అదర్ వాజ్ గివెన్. మాయా అంగోలన్ బార్న్ మార్గియాటిక్ అన్నీ జాన్సన్ వాజ్ అన్ అమెరికన్ పోయెట్ మెమోరిస్ట్ అండ్ సివిల్ రైట్స్ యాక్టివిటీ. షీ పబ్లిష్డ్ ఈవెన్ ఆటోబయోగ్రఫీస్, 3 బుక్స్ ఆఫ్ ఎస్సేస్, సెవరల్ బుక్స్ ఆఫ్ పోయట్రీ, అండ్ ఈజ్ క్రెడిటెడ్ విత్ ఏ లిస్ట్ ఆఫ్ ప్లేస్, మూవీస్ అండ్ టెలివిజన్ షోస్ స్పానింగ్ ఓవర్ 50 ఇయర్స్. She received dozens of awards and more than 50 honorary degrees. The first one I know, Why the Caged Bird Sings, tells of her life up to the age of 17 and brought her international recognition and acclaim. Her famous poems are And Still I Rise, Mother a Cradle to Hold Me. This is her famous poems. This lesson was this lesson's author was Maya Angolu. Em peru amma peru Maya Angolu. Ima American poet. Ima chala books, poetries, chala stories, movies, natakalu ivanni rasindanta. Television shows ivanni rasindi. Ame dozens kodi awards kuda ikkada sampayinchukundi. తర్వాత ఈమెకు పోయట్స్కి ఆమె యొక్క ఫేమస్ పోయమ్స్ ఏంటి అంటే అండ్ స్టిల్ ఐ రైజ్, మదర్ ఏ క్రాడిల్ టు హోల్డ్ మీ అనేది ఆమె యొక్క ఫేమస్ పోయమ్స్ అని చెప్పి ఇక్కడ చెప్తున్నారు. దిస్ ఈజ్ అబౌట్ ద ఆథర్. సో హియర్ సమ్ మోర్ గ్లోసరీ వాజ్ గివెన్. స్నాచ్. స్నాచ్ మీన్స్ క్విక్లీ సీజ్ ఇన్ ఏ రూడ్ ఆర్ అబ్రప్ట్ వే. స్నాచ్ అంటే మనం గట్టిగా పీకడం. క్విక్లీ సీజ్ ఫాస్ట్గా పీకడాన్ని ఏమంటారు? స్నాచ్. నెక్స్ట్ హోప్. ఏ ఫీలింగ్ ఆఫ్ ఎక్స్పెక్టేషన్ ఫర్ ఏ పర్టిక్యులర్ థింగ్ టు హ్యాపెన్. హోప్ అంటే ఆశ, ఏదో జరుగుతుందని మనం అనుకోవడం. ఆఫ్ కోర్స్ యూజ్ టు ఇంట్రడ్యూస్డ్ అన్ ఐడియా ఆర్ యాక్షన్ ఆర్ బీయింగ్ అబ్యూస్ ఆర్ టు బీ ఎక్స్పెక్టెడ్ సటైన్లీ. ఆఫ్ కోర్స్, ఆఫ్ కోర్స్ అని ప్రతి ఒక్క ప్యాసేజ్లో ఎంఐ వాడుతూ ఉంది. ఆఫ్ కోర్స్ అంటే యూజ్ టు ఇంట్రడ్యూస్ యాన్ ఐడియా. ఒక ఐడియాని ఆఫ్ కోర్స్ అది జరిగి ఉండవచ్చు అని చెప్పి మనము ఎక్స్పెక్ట్ చేస్తూ చెప్పడం. ఫెదర్ సాఫ్ట్ లైట్ అండ్ హెయిరీ థింగ్ దట్ కవర్స్ ఏ బర్డ్స్ బాడీ. నెక్స్ట్ ప్యాటర్న్ ఏ పర్టిక్యులర్ వే ఇన్ విచ్ సంథింగ్ ఈజ్ డన్ ఈజ్ ఆర్గనైజ్డ్ ఆర్ హ్యాపెన్స్. ప్యాటర్న్ అంటే ఒక డిజైన్. ఫ్రింజ్డ్ హ్యావింగ్ ఏ డెకరేటివ్ బార్డర్ ఆఫ్ హ్యాంగింగ్ థ్రెడ్స్ ఫర్ క్లాతింగ్. ఒక బార్డర్ అక్కడ థ్రెడ్స్ వేలాడుతూ ఉండేదాన్ని ఫ్రింజ్డ్ అంటారు. ప్రిటెండ్ టు గివ్ ఏ ఫాల్స్ అపీరెన్స్ of being possessing or performing pose. నటించడం. పెన్నీ విజిల్స్ ఫ్లూట్ లైక్ విండ్ ఇన్స్ట్రుమెంట్. నెక్స్ట్ సిటీ ఫోక్స్ సిటీ పీపుల్. మిచ్యువస్ కాజింగ్ మిచ్యువస్ అంటే చిలిపి. టెండ్ కేర్ ఫర్ ఎ లుక్ ఆర్ లుక్ ఆఫ్టర్. ఎరండ్
ए शॉर्ट जर्नी इज टू टेक ए मैसेज आर टू टेक आर कलेक्ट समथिंग दी ए शॉर्ट जर्नी ईदर टू टेक ए मैसेज मैसेज तीसुकोवडानिकि टू टेक आर कलेक्ट समथिंग एदैना संपादिंचुकोवडानिकि कानी ఒక ప్రయాణం అంటే కొంత దూరం ప్రయాణాన్ని ఎరండ్ అంటారు స్కిర్మీ టు ట్విస్ట్ అబౌట్ ఏ విగ్లింగ్ స్నేక్ లైక్ మోషన్ అంటే మెలకలు మెలకలు తిరగడం దిస్ ఈజ్ స్కిర్మీ దిస్ ఈజ్ అవర్ వొకాబులరీ ఓకే దిస్ ఈజ్ అవర్ వన్ పార్ట్ ఆఫ్ ద లెసన్ అండ్ వొకాబులరీ ఓకే థ్యాంక్ యూ